천나무를 쓰는 이유가 그 참나무는 숯이 빨리 안 나갔죠. 근데 천나무는 숯이 빨리 사그라지거든요. 여기서 화력을 써요. 그러니까 자기 몸을 확 태우는 거죠. 그리고 제가 빨리 없어져야지 또 열을 올리려면 또 나무를 올려야 돼요. 이거부터 제가 빨리 사는 음악 같은 경우는 학교에서도 다 배울 수가 있잖아요. 네네. 그런 거를. 근데 도자기는 학교에서 배울 수 있는 거는 어떤 왁구로 배울 수 있다고 그럴까요? 실질적인 거는 좀 이게 감이에요. 데이터가 분명히 있는데도 불구하고 음악이 실질적으로 나중에 그 포인트는 감 아니에요. 뭐 어떻게- 자문 좀 열려 있나? 이게 해보면서 느껴야죠. 예. 근데 도자기는 그게 더 많아요. 그러니까 이론적으로 할 수 있는 거보다는 저기 가방 몸에 습득을 해서 가방 사이다. 예, 다른 거 금방금방 진행이 되는데 도자기는 되게 더뎌요. 한 10년 정도 하면 이제 도자기 좀 알겠다. 한 20년 하면 아 이제 도자기 좀 하는구나. 그 정도 이렇게 시간이 많이 걸린대. 아버지나 이렇게 가족이 하셨었어요. 저는 안 했어요. 안 했어요? 안 했기 때문에 더 좋은 것 같아요. 아 그래요? 네. 왜냐면 했으면 그런 것들 자기가 좋아서 이렇게 어떤 걸 찾아가는 거 있잖아요. 실질적으로 내가 원해서 하는 것과 아버지가 하기 때문에 내가 하는 거하고는 전혀 다르죠. 근데 2세들이 보면 도자기는 2세들이 보면 길을 못 가요. 그러니까 너무 좋은 조건에서 있기 때문에 안 한다고. 난 우리 애들이 좀 음악 좀 했으면 좋을 것 같아가지고 야 이거 좀 해봐라 그러면 시끄러워서 안 한대요. 아, 애들 좀 가르치고 싶은데. 그러니까 어떤 것들이 자기가 좋아서 자기만의 어떤 세계를 추구해야지만 좋은 게 나온 거죠. 그러니까 대물림이 이게 좀 일본처럼 체계화 돼가지고 계속 이렇게 좀 가면 좋은데 뭐 우리 애들 우리 애들 중에 뭐 한다고 해서 자료는 남겨주는데 정신적인 거는 저는 피아 전공하려다 바꾸는 고등학교 강아지도 똥을 먹어요. 저 싫어하는 거 아니야? 아니 좋아요. 얘는 사료는 안 먹어요. 싫어하면 묶어놓으려고. 야, 막 커피 마셔. 응. 떡도 거야? 좀 이거야? 주세요. 응. 아니 떡은 됐고 요거만. 이건 뭐야? 막걸리 같은데? 20대시죠? 네. 근데 강의도 나가세요? 네. 와우 능력 있다니까. 빨리빨리 했어요. 네 열심히 하셨나 본데. 네. 성악 쪽은 굉장히 저기 어려운데 네, 그러게요. 타고나셨나 보다. 끼가 많으시요. 여러 가지가 합해져서 옷도 좋고. 네. 합종이죠. 네. 네, 또 깨서 근데 어디서 이렇게 이쁘게 태어났어요? 어떻게 태어났어요? 모르지요. 쟤또 눈에서 레이저 나온다 먹을 것 같다. 구조형 30년 넘은 거 같은데? 아 그래요? 네. 근데 어릴 때부터 하셨다 그랬으니까. 아버님은 그랬잖아요. 할아버지죠 할아버지. 할아버지. 할아버지 네. 밑에서 했으니까 어떻게 보면 그 형 30년 넘은 시골이요. 그거 제가 88년도에 작업실을 차렸거든요. 80. 88년도니까 작업실만 22년이에요. 그러네. 꽤 오래 했죠. 굉장히 오래 했네요. 그렇게 오래 했어요. 근데 저는 그때 당시 90년도 초반에 돈을 많이 벌었어요. 많이 벌어가지고 땅 알아보러 다니다가 화재가 났는데 그때 이웃서부터 말려가지고 굉장히 힘들게 살았어요. 그러니까 하지라고 안무야 다 있어. 자 이름이 뭐예요? 안무요. 그 왜 저 연예인 중에 안무 아시죠? 네. 주름 많은 사람. 네. 얘가 태어났는데 유독 주름이 그렇게 많더라고요. 쭉쭉 그래가지고. 네. 그래가지고 안무라고 줬는데 이거 주름 없더라고요. 가만 있어봐. 그러면은 30년 가까이 있으면은 정확하게 제가 나이를 아직 모르거든요. 제가 48이에요. 그래요? 네. 저기띠예요? 네. 아니 근데 동안인가 그러면 한 에이, 40막 이제 막 무슨 좀 넘으시는 줄 알고. 얘기예요. 저 지금 머리 잘라서 그렇지 머리 길었을 때 다 50대 중반으로 보이는 거예요. 그래요? 아 그래요? 봤구나. 아니요 나는 그렇게 많이 안 봤어요. 네. 나는 그 항우유도 그렇게 많이 안 보고
상우 선생님도 안 들어보여요. 예. 그분은 어떻게 됐어요? 상우 형은 지금 50일 거죠? 50요? 네. 그래요? 네. 같이 친구해도 되겠네. 야, 그렇게 드셨어요? 근데 젊게 사시네. 선생님 올해 어떻게? 이제 둘 됐어요. 네? 둘. 52. 그럼 저 돼지시네요? 아니지, 58 58 개띠. 개띠, 아. 토끼 개띠를 셋이네 이제. 셋이죠, 셋. 셋이 돼야 돼, 셋. 네, 58 개띠요, 제가. 그러면은 두 살이 아니 쉬운 두 살이 저거예요. 이 나이를 안 드시려고 그러는데 자꾸 아니, 나 벌써 나이 4살 좀 싫어. 되시는 거예요 이제. 요즘 막 너무 나이 할아버지- 개념을 몰라요. 할아버지라고 그러니까 해서 도정현 선생이 저 쉬운 둘이라고요. 저 돼지 돼지띠요. 돼지띠예요? 토끼. 제가 토끼띠들하고도 학교를 같이 다녀요. 용띠, 토끼띠, 호랑이띠 아, 셋이 학교를 같이 일찍 다녀요. 다니지. 네. 어? 나 같은 목소리 말. 서울서 어디 있어요? 어? 누가 오셨나? 아니 저분은 뭐 예술하시는 분 같아. 저분. 동생이요. 저 친구가 하실에서 동생? 아 친동생은 아닌데 아, 지금 하실에서 이제 그 대학교 가려면 저 그림 그리잖아요. 어. 그거 앉아가지고 음악 얘기하다가 밤새도록 음악 얘기한 거예요. 저 친구는 음악 장르를 잘 알고 오. 저는 이제 맛을 알고 그러니까 서로 대화가 되니까 오. 그림 한 그리고 새벽 4시까지 얘기했던 게 인연이 돼가지고 여기까지 온 거죠. 어. 저거 한 20몇 년 했죠. 그래요? 네. 그쪽엔 또 그래도 전문가시겠네. 그런 그렇죠. 것을 같이 이런 도예와 이런 어떤 음악하고 이런 게 막 오고 오고 막 건들 수도 예술의 없는 전당 아니면 안 부르려 그러고 네. 그러잖아. 근데 그 접할 털을 수도 없는 뺀다니까. 그런 분위기인데 우리 그때 유순재 오셨는데 되게 분위기 좋으시더라고. 그 뭐야 저 자 이렇게 와 이렇게 뻗어나는 거 좀 전혀 틀리는데 어떻게 보면 그 공감하는 맥은 거의 음악도 좋아하시잖아 우리 또 네. 작가님이. 저는 제가 꿈이 50에 재즈 연주를 하는 게 꿈인데 멋있다. 너무 멋있다. 아, 그 실현이 너무 어렵더라고요. 제대로 하려고 그러니까 이게 뭐 나이 먹으니까 잘 빨리 안 늘더라고요. 삼칠이 안에 들어있나? 살찌지 말라고 아니 해가지고. 녹차를 마시는데요. 공복에 먹으면 안 돼요. 그래요? 공복에 몇번 먹으면 얘기했는데도 이제 우리는 이제 가고 거기 이제 밤에 이제 직원들끼리고 몇 사람 이제 가면 이제 하는데 편집을 많이 하니까. 막 군것질을 많이 하니까 속이 좀 저거 하잖아. 그러니까 자기네들끼리 막 그 녹화 내가 이제 뭐 이렇게 막 팀을